గత ఏడాది డిసెంబర్ 1న డైరెక్టర్ రాజ్ నిడుమూర్‌ను పెళ్లి చేసుకున్న శామ్ కొత్త లైఫ్‌ని స్టార్ట్ చేశారు. హస్బెండ్ రాజ్ నిడుమూర్‌పై తన ప్రేమను కురిపిస్తూ సమంత రీసెంట్‌గా ఇంట్రెస్టింగ్‌గా రెస్పాండ్ అయ్యారు. రాజ్‌తో భావోద్వేగ భద్రతను, నమ్మకాన్ని పొందానని, నా జీవితంలో ఎన్ని సంఘటనలు జరిగిన తర్వాత కూడా నేనొక మంచి మనిషిగా, ఒక ఉత్తమ నటిగా ఎదగడానికి కారణం నా భర్త రాజే అంటూ తనపై ఉన్న నమ్మకాన్ని, ప్రేమని కురిపించారు. మేము ప్రతి పనిని కలిసే చేస్తాము. వర్క్, ఎంటర్‌టైన్‌మెంట్, ఎక్సర్‌సైజ్ కూడా. ఒక్కరోజు కూడా నేను అతనికి దూరంగా ఉండలేను అంటూ ఇటీవల ఒక మీడియాకి ఇచ్చిన ప్రత్యేక ఇంటర్వ్యూలో చెప్పుకొచ్చారు. తన వ్యక్తిగత, వృత్తిపరమైన ఎదుగుదలకు తన జీవిత భాగస్వామి ఏ స్థాయిలో కీలక పాత్ర పోషించారో వివరించారు శామ్. దీనికి సంబంధించిన వీడియో ప్రస్తుతం నెట్టింట వైరల్‌గా మారింది. ఇక శామ్ నటిస్తున్న ఫ్యామిలీ ఎమోషనల్ డ్రామా 'మా ఇంటి బంగారం' రాజ్ నిడుమూరి సహనిర్మాతగా వ్యవహరిస్తున్న ఈ మూవీకి నందిని రెడ్డి డైరెక్షన్ చేస్తున్నారు. ఈ మూవీ మే 15న గ్రాండ్‌గా రిలీజ్ కాబోతుంది.